जावा लो लूपिंग स्टेटमेंट्स ये उन्नाई लूपिंग स्टेटमेंट्स इन जावा नेक्स्ट क्वेश्चन इधे लूपिंग स्टेटमेंट्स इन जावा इंदुलो मनकु एज यूजुअल सी लैंग्वेज लो लागाने जावा लो कूडा थ्री टाइप्स ऑफ लूपिंग स्टेटमेंट्स उन्नाई फर्स्ट वन वाइल लूप सेकंड वन डू वाइल लूप थर्ड वन फॉर लूप सो ये मूडिंटिनी मनमु जावा लो उपयोगिस्तां मूड का एक्स्ट्रा इनफॉरमेशन कोसमें चेप्तुन्नानु एज यूजुअल टेक्स्ट बुक लो मन की लेदु सो फॉर ईच लूप अनेदी कूडा ओकटी जावा लो एक्स्ट्रा गा उंदी इदी अरेस नी इंप्लीमेंट चेयडानिकी फॉर ईच लूप अनेदी मनकु ఈజీగా ఉండడానికి ఉపయోగించుకుంటాం ఫర్ ఈచ్ లూప్ అనేది సో ఇవి యాజ్ యూజువల్ జావాలో లూపింగ్ స్టేట్మెంట్స్ ఏమున్నాయంటే వైల్ లూప్ డూ వైల్ లూప్ ఫర్ లూప్ ఇవి మూడు ఉన్నాయి ఇవి కాకుండా ఫర్ ఈచ్ లూప్ అనేది ఎక్స్ట్రాగా ఉంటుంది ఓకే ఏంటి లూపింగ్ స్టేట్మెంట్స్ అంటే ఏంటి ఫస్ట్ ఆఫ్ ఆల్ లూపింగ్ స్టేట్మెంట్స్ అంటే ఇటరేటివ్ స్టేట్మెంట్స్ ని సాల్వ్ చేయడానికి వి కెన్ యూస్ లూపింగ్ స్టేట్మెంట్స్ అనేది మనం ఉపయోగిస్తాం ఇటరేటివ్ స్టేట్మెంట్స్ ఆర్ లూపింగ్ స్టేట్మెంట్స్ బేస్డ్ ఆన్ కండిషన్ सेम काइंड ऑफ स्टेटमेंट्स शुड बी एग्जीक्यूटेड एट ए फिनिट नंबर ऑफ टाइम्स अंटे कंडीशन ने बेस चेसुकोनी एन नंबर ऑफ टाइम्स फिनिट नंबर ऑफ टाइम्स सेम स्टेप्स सेम इंस्ट्रक्शंस एग्जीक्यूट कावडम सो अदि इटरेटिव स्टेटमेंट्स अनंटाम लेकुंटे लूपिंग स्टेटमेंट्स अनंटाम अंटे आ इटरेटिव स्टेटमेंट्स नि ई लूपिंग स्टेटमेंट्स द्वारा इंप्लीमेंट चेस्तां मन जावा प्रोग्राम लो using looping statements ద్వారా ఆ యొక్క iterative statements ని మనము implement చేస్తాం సో అది మనకు ఆ looping statements అనంటాం ఈ looping నే మనము iterative statements అని కూడా అనొచ్చు సో iterative statements ని మనము java program లో implement చేయాలంటే we can use looping statements సో ఏంటి iterative ఈ సందర్భంలో ఎలాంటి సందర్భంలో మనము iterative statements అనేటివి ఉపయోగించాల్సి వస్తుంది ఫర్ ఎగ్జాంపుల్ మల్టిప్లికేషన్ టేబుల్ మనము ఒక ప్రోగ్రామ్ అనేది రాస్తున్నాం మల్టిప్లికేషన్ టేబుల్ ని ఇంప్లిమెంట్ చేయాలనుకుంటున్నాం అక్కడ ఏంటి మల్టిప్లికేషన్ అనేది 10 టైమ్స్ జరగాలి అంటే ఫినైట్ నంబర్ ఆఫ్ టైమ్స్ 10 వరకు ఇస్తే 10 టైమ్స్ అదే 20 వరకు ఇస్తే 20 టైమ్స్ సేమ్ కైండ్ ఆఫ్ ఆపరేషన్ అంటే మల్టిప్లికేషన్ జరగాలి ఆన్సర్ మనకు డిస్ప్లే అవ్వాలి సో అది ఆ విధంగా మనకు 10 టైమ్స్ ఆర్ ఈ ఫినైట్ నంబర్ ఆఫ్ టైమ్స్ డేటా అనేది सेम काइंड ऑफ इंस्ट्रक्शंस अनेदी रिपीट अवुतू उंडाली सो अदि मल्टिप्लिकेशन टेबल लो प्रोडक्ट मल्टिप्लिकेशन अनेदी 10 टाइम्स आर 20 टाइम्स सेम स्टेप्स रिपीट अवुतू उंटुंदन्नमाट सो अटुवंटि संदर्भाल्लो वी कैन यूज लूपिंग स्टेटमेंट्स अनेदी मनं उपयोगिस्तां मल्ली कंटिन्यू चेद्दां ओके इवि लूपिंग स्टेटमेंट्स इन जावा व्हाइल लूप डू व्हाइल लूप फॉर लूप अंड फॉर ईच लूप తరువాత మనం యొక్క లూపింగ్ స్టేట్మెంట్స్ ని లేదా ఇటరేటివ్ స్టేట్మెంట్స్ ని రెండు రకాలుగా క్లాసిఫై చేస్తాం వి కెన్ క్లాసిఫై లూపింగ్ స్టేట్మెంట్స్ ఆర్ ఇటరేటివ్ స్టేట్మెంట్స్ ఇంటూ టు టైప్స్ వన్ ఇస్ ఎగ్జిట్ చెకింగ్ లూప్ అదర్ వన్ ఇస్ ఎంట్రీ చెకింగ్ లూప్ అంటే ఎగ్జిట్ చెకింగ్ లూప్ ఆర్ ఎంట్రీ చెకింగ్ లూప్ ఈ రెండు రకాలుగా మనము వర్గీకరిస్తాం క్లాసిఫై చేస్తాం ఏంటి ఎంట్రీ చెకింగ్ లూప్ ఏంటి ఎగ్జిట్ చెకింగ్ లూప్ ఏంటి అంటే मन कंडीशन अनेदी लूप लोकी एंटर अवक मुंदे कंडीशन चेक चेयबडते देन दैट टाइप ऑफ स्टेटमेंट्स आर कॉल्ड एज एंट्री चेकिंग लूप्स अनंटाम एंट्री चेकिंग लूप्स अंटे फर्स्ट स्टेटमेंट चेक चेस्तां स्टेटमेंट ट्रू अयितेने तर्वात स्टेटमेंट्स आ लूप लो एमैते उन्नायो आ इंस्ट्रक्शंस आ स्टेटमेंट्स एग्जीक्यूट अवुतायी अदरवाइज अवि एग्जीक्यूट कावन्नमाट सो अटुवंटि लूपिंग स्टेटमेंट्स नि इटरेटिव स्टेटमेंट्स नि मनमु एंट्री चेकिंग लूप्स अदे डू वाइल लूप मन के एग्जिट चेकिंग लूप अंटे कंडीशन अंटे फर्स्ट वन सारी आ स्टेटमेंट्स अन्नी लूपिंग स्टेटमेंट्स अभी एग्जिक्यूट तर्वात कंडीशन अनेदी चेक चेयबडुतुंदन्नमाट सो अदे एग्जिट चेकिंग लूप अंटाम एंट्री चेकिंग लूप अंटाम सो वाइल लूप अंड फॉर लूप ई रेंडु कूडा मनकु एंट्री चेकिंग लूप किंदिकि वस्ते डू वाइल लूप अनेदी ఎగ్జిట్ చెకింగ్ లూప్ కిందకి వస్తుంది సో అది ఈ మూడు మనకు లూపింగ్ స్టేట్మెంట్స్ ఇందులో వైల్ లూప్ ఫర్ లూప్ అనేది ఎంట్రీ చెకింగ్ లూప్ అయితే డు వైల్ లూప్ అనేది ఎగ్జిట్ చెకింగ్ లూప్ అని అంటాము సో ఇది లూపింగ్ స్టేట్మెంట్స్ తర్వాత సో వైల్ లూప్
డూబైల్ లో ఫర్ ఇన్ లో ఫర్ లూప్ అనేది వాటి యొక్క సింటాక్స్ ఎలా ఉపయోగించాలి అనేది చూద్దాం. ఫస్ట్ వన్ వైల్ లూప్. వైల్ లూప్ అనేది మనము ఎంట్రీ చెక్కింగ్ లూప్ అంటాం. అంటే స్టార్టింగ్ లోనే కండిషన్ చెక్ చేయబడుతుంది, కండిషన్ ట్రూ అయితేనే తర్వాత ఉన్నటువంటి ఇన్స్ట్రక్షన్స్ లూపింగ్ లో ఏమైతే ఉన్నాయో ఇన్స్ట్రక్షన్స్ అవి ఎగ్జిక్యూట్ అవుతాయి. సో వైల్ లూప్ ఇస్ కాల్డ్ యాజ్ ఎంట్రీ చెక్కింగ్ లూప్. సో దీని యొక్క సింటాక్స్ వైల్ లూప్ యొక్క సింటాక్స్ ఏ విధంగా ఉపయోగించాలి అని, వైల్ ఇస్ అ కీవర్డ్, వైల్ అనేది ఉపయోగించాలి. తర్వాత బ్రాకెట్స్ ఓపెన్ చేసి ఇక్కడ మనము పారాంథసిస్ ఓపెన్ చేసి ఆర్గ్యుమెంట్స్ ని కండిషన్ ఇవ్వాలి. బూలియన్ ఎక్స్ప్రెషన్ ఆర్ కండిషనల్ స్టేట్మెంట్ ఏదైనా ఇక్కడ రాయొచ్చు, ఒకటే మీనింగ్ వస్తుంది. బిగిన్ బూలియన్ ఎక్స్ప్రెషన్ ఆర్ కండిషనల్ స్టేట్మెంట్ ఆర్ కండిషన్, ఏదైనా మనం ఇక్కడ కండిషన్ ని పాస్ చేస్తాం ఆర్గ్యుమెంట్ గా. తర్వాత వైల్ బిగిన్, తర్వాత ఏమైతే స్టేట్మెంట్స్ ఎగ్జిక్యూట్ కావాలో, ఒకవేళ ఈ కండిషన్ ట్రూ అయితే ఏం స్టేట్మెంట్స్ ఎగ్జిక్యూట్ కావాలో ఇక్కడ వైల్ బ్లాక్ లో మనము డిక్లేర్ చేస్తాం. సో ఎండ్ ఆఫ్ ద లూప్, ఫైనల్ గా లూప్ ఎండ్ చేస్తాం. సో ఇది వైల్ లూప్. ఈ యొక్క వైల్ లూప్ అనేది ఈ విధంగా సింటాక్స్ ఉంటుంది. సో ఈ సింటాక్స్ ని బేస్ చేసుకుని మనం గుర్తు పెట్టుకుని మన జావా ప్రోగ్రామ్ లో మనం ఇన్స్ట్రక్షన్స్ అనేటివి రాయాల్సి ఉంటుంది. సో అది వైల్ లూప్. తర్వాత వైల్ లూప్ అనేది ఒక ఎగ్జాంపుల్ ద్వారా చూద్దాం. స్మాల్ ప్రోగ్రామ్ అంటే ప్రోగ్రామ్ మొత్తం ఉన్నది ఇక్కడ సింపుల్, ఎలాగా మనం ఇంప్లిమెంట్ చేస్తామని. ఫర్ ఎగ్జాంపుల్ వన్ టు 10 నంబర్స్ ప్రింట్ చేయాలండి, 1 to 10 నంబర్స్. సో ఫస్ట్ నేను ఒక వేరియబుల్ తీసుకుంటాను ఐ అనేసి, ఇందులోకి 1 ని అసైన్ చేస్తానండి. 1 కంటే 1 నుంచి రావాలి కాబట్టి సో వైల్ అనే ఒక స్టేట్మెంట్ తీసుకుంటాను ఇక్కడ. ఇది ఏ విధంగా ఇంప్లిమెంట్ చేద్దామని, ఐ లెస్ దాన్ ఆర్ ఈక్వల్ టు 10 అనేది కండిషన్ ఇక్కడ. ఐ అనేది 10 టైమ్స్ మనకు ప్రింట్ కావాలి కాబట్టి సో ఐ అనేది ఒక వేరియబుల్ తీసుకున్నాం ఇక్కడ. తర్వాత సిస్టమ్ డాట్ అవుట్ డాట్ ప్రింట్ ఎల్ఎన్ స్టేట్మెంట్ ద్వారా ఐ ని ప్రింట్ చేస్తాం. తర్వాత ప్రతిసారి ఐ ని ఇంక్రిమెంట్ చేయాలి కదా, సో 1 to 10 నంబర్స్ ప్రింట్ అవ్వాలి కాబట్టి 1 ప్రింట్ అయిన తర్వాత 2 అయిన తర్వాత 3 ప్రింట్ అయిన తర్వాత 4 అలా ప్రింట్ కావాలి కాబట్టి ఐ లెస్ దెన్ ఆర్ ఈక్వల్స్ టు 10 దగ్గర అగైన్ మళ్ళీ మనం ఇక్కడ ఐ ప్లస్ ప్లస్ ఇంక్రిమెంట్ ఆపరేటర్ తీసుకుంటాం ఎండ్. సో ఈ విధంగా సింపుల్ వైల్ లూప్ ద్వారా మనము 1 to 10 నంబర్స్ ఈ విధంగా మనం ప్రింట్ చేయొచ్చు. ఇక్కడ ఐ లోకి ఒక వాల్యూ తీసుకున్నాం 1 అని, తర్వాత కండిషన్ ఇక్కడ రాసాం ఐ లెస్ దెన్ ఆర్ ఈక్వల్ టు 10 అని. ప్రతిసారి ఐ వాల్యూ ఇంక్రిమెంట్ అవుతుంది, ఇంక్రిమెంట్ అయ్యి చెక్ చేస్తుంది ఇక్కడ. సో ఐ అనేది 10 ఐ లో ఉన్న వాల్యూ 10 కంటే తక్కువ అయితే ఈ స్టేట్మెంట్స్ ఎగ్జిక్యూట్ అవుతాయి, అదర్వైజ్ లూపింగ్ అనేది ఎగ్జిట్ అయిపోయి అవుట్పుట్ ఏదైతే ఉందో అది ప్రింట్ అవుతుంది అనమాట. సో దట్ ఈస్ కాల్డ్ యాజ్ వైల్ లూప్. అది వైల్ లూప్ ని యాక్చువల్ ఈ విధంగా మనము ఇంప్లిమెంట్ చేస్తాం. తర్వాత అది డూ వైల్ లూప్. నెక్స్ట్ లూపింగ్ స్టేట్మెంట్ ఇస్ డూ వైల్ లూప్. డూ వైల్ లూప్ ఓకే, డూ వైల్ లూప్ స్టేట్మెంట్. ఈ డూ వైల్ లూప్ అనేది స్టేట్మెంట్ ని మనము ఎగ్జిట్ చెకింగ్ లూప్ అని అంటాము. ఎందుకనంటే కండిషన్ అనేది స్టేట్మెంట్స్ ఎగ్జిక్యూట్ అయిన తర్వాత చెక్ చేయబడుతుంది కాబట్టి డూ వైల్ లూప్ ని ఎగ్జిట్ చెకింగ్ లూప్ అని అంటాం. కండిషన్ చివరిలో చెక్ చేయబడుతుంది కాబట్టి దిస్ లూప్ ఇస్ కాల్డ్ యాజ్ ఎగ్జిట్ చెకింగ్ లూప్ అని అంటాం. ఓకే, దీని యొక్క సింటాక్స్ డూ ఇస్ ద కీవర్డ్. డూ అనేది కీవర్డ్ ఉపయోగించాలి. బిగిన్ డూ బిగిన్ ఇక్కడ మనము, తర్వాత స్టేట్మెంట్స్ ఏమైతే ఉన్నాయో ఎగ్జిక్యూట్ కావాల్సిన స్టేట్మెంట్స్ అవి ఇక్కడ మనము డిక్లేర్ చేస్తాం. తర్వాత ఎండ్, తర్వాత కండిషన్ అనేది మనం ఇక్కడ రాస్తాం యూజింగ్ వైల్. వైల్ బూలియన్ ఎక్స్ప్రెషన్. సో ఇది సెమీ కోలన్ ఇవ్వాలండి, సెమీ కోలన్. సో ఇక్కడ మనకు లూపింగ్ స్టేట్మెంట్స్ దగ్గర ఎక్కడ అక్కడ సెమీ కోలన్ రాదు, ఒక డూ వైల్ లూప్ దగ్గర మాత్రమే మనకు ఇది సెమీ కోలన్ అనేది మనం ఇస్తాం. వైల్ లూప్ కండిషన్ ఇక్కడికి ఎండ్ అయిపోయింది, సో తర్వాత లూపింగ్ అనేది ఎగ్జిట్ అయిపోతుంది అనమాట ఆటోమేటిక్ గా. సో అది డూ వైల్ స్టేట్మెంట్ అని అంటాం. సో ఈ డూ వైల్ లో అట్లీస్ట్ ఒక్కసారైనా స్టేట్మెంట్స్ ఎగ్జిక్యూట్ అయ్యే అవకాశం అనేది ఉంటుంది. సో మిగతా ఫర్ లూప్ గానీ వైల్ లూప్ గానీ మనం తీసుకున్నట్లయితే ఎంట్రీ చెక్కింగ్ లూప్ కాబట్టి కండిషన్ ట్రూ అయితేనే స్టేట్మెంట్స్ అనేవి ఎగ్జిక్యూట్ అవుతాయి, అదర్వైజ్ ద స్టేట్మెంట్ షుడ్ నాట్ బి ఎగ్జిక్యూటెడ్. అదే డూ వైల్ లో మనకి ఏంటంటే అట్లీస్ట్ ఒక్కసారైనా స్టేట్మెంట్స్ ఎగ్జిక్యూట్ అయ్యే అవకాశం అనేది ఉంటుంది. సో అది మనకు డూ వైల్ లూప్ అని అంటాము.
సో ఈ డూ వైల్ లూప్ అనేది మనం ప్రోగ్రామ్ లో ఏ విధంగా ఇంప్లిమెంట్ చేయాలి అని అంటే యూజింగ్ డూ ఇస్ అ కీవర్డ్ అండ్ వైల్ ఇస్ అ కీవర్డ్ రెండింటిని ఉపయోగించి మనం డూ వైల్ స్టేట్మెంట్స్ ని ఉపయోగించాలి. సో ఎటువంటి సందర్భంలో మనకు ఈ యొక్క డూ వైల్ అనేది ఉపయోగపడుతుంది అని అంటే చాయిస్ బేస్డ్ మనం ఏదైనా ఇన్పుట్ బేస్ చేసుకుని అవుట్పుట్ ప్రొడ్యూస్ చేయాలి అని అంటే అటువంటి సందర్భంలో మనకు డూ వైల్ అనేది చక్కగా ఉపయోగపడుతుంది. ఫర్ ఎగ్జాంపుల్ అడిషన్ ఆఫ్ లేదా ఒక అరిథ్మెటిక్ ఆపరేషన్స్ మనం పెర్ఫామ్ చేస్తున్నాం. ఇప్పుడు యూజర్ అనేవాడు వన్ ఇచ్చాడు, వన్ ఇచ్చినప్పుడు అది అడిషన్ అనేది జరగాలి, టూ ఇచ్చినప్పుడు మనకు సబ్ట్రాక్షన్ జరగాలి, ఫోర్ ఇచ్చినప్పుడు డివిజన్ జరగాలి, ఫైవ్ ఇస్తే ఎగ్జిట్ అవ్వాలి. సో అవి కాకుండా ఇంకేదైనా నెంబర్ ఇస్తే ఆటోమేటిక్ గా ఎగ్జిట్ అయిపోవాలి. సో అట్లీస్ట్ ఒకసారైనా ఆ స్టేట్మెంట్స్ అనేవి ఎగ్జిక్యూట్ కావాల్సిన సందర్భం వస్తుంది అనమాట. సో దట్ ఈస్ అటువంటి సందర్భంలో మనం యూ కెన్ యూస్ డూ వైల్ స్టేట్మెంట్ అనేది మనం ఉపయోగిస్తాం, అంటే ఆ మెనూని చెక్ చేయడానికి. సో అతను మెనూలో కాకుండా లేకని ఐటమ్ ఏదైనా వేరే ఇన్పుట్ ఇచ్చాడు యూజర్, సో అప్పుడు ఆటోమేటిక్ గా డూ వైల్ అనేది ఎగ్జిట్ అయిపోతుంది అనమాట, ఏమి స్టేట్మెంట్స్ ప్రింట్ అవ్వకుండా. సో అట్లీస్ట్ ఒక్కసారైనా ఆ యొక్క స్టేట్మెంట్స్ అనేవి ఎగ్జిక్యూట్ అవుతాయి. సో దట్ ఈస్ డూ వైల్ స్టేట్మెంట్స్. సో ఈ డూ వైల్ స్టేట్మెంట్స్ ని మనం ప్రోగ్రామాటికల్ గా ఎలా ఉపయోగిస్తాము అని అంటే, సేమ్ ఇక్కడ ఇందాక తీసుకున్నట్టుగా 1 to 10 నెంబర్స్ ప్రింట్ చేయాలి. I ఈక్వల్స్ టు 1 అనేది ఇక్కడ ప్రింట్ అయింది. సో వెంటనే మనం డూ తీసుకున్నాము, డూ బిగిన్ స్టేట్మెంట్స్ అంటే సిస్టమ్ డాట్ అవుట్ డాట్ ప్రింట్ ఏ లైన్ ఆఫ్ I అని తీసుకున్నాము సెమీకోలన్, తర్వాత I మైనస్ మైనస్ ఇచ్చామండి ఇక్కడ, ఎండ్ వైల్ వైల్ I లెస్ దాన్ ఆర్ ఈక్వల్స్ టు 10. ఓకే, ఇక్కడ మనకు బాగా గమనించినట్లయితే ఇక్కడ మనకు I మైనస్ మైనస్ ఇచ్చాం, డిక్రిమెంట్ ఆపరేటర్ ఇచ్చాం, తర్వాత ఇక్కడేమో I లెస్ దాన్ ఆర్ ఈక్వల్స్ టు 10 అని ఇచ్చాం. అంటే టోటల్ గా ఏంటి, ఇక్కడ మన లాజిక్ అనేది రాంగ్ సైడ్ వెళ్తుందని అర్థం. అంటే ఇక్కడ ఇంక్రిమెంట్ కావాలి కానీ డిక్రిమెంట్ అవ్వకూడదు. ఎప్పుడైతే ఇంక్రిమెంట్ అవుతుందో అప్పుడు I లో ఉన్న వాల్యూ ప్రింట్ అవుతుంది, అదర్వైజ్ I లో ఉన్న వాల్యూ ప్రింట్ కాదనమాట. ఇక్కడ మనకి డూ వైల్ లో ఉన్న అడ్వాంటేజ్ ఏంటి, ఇక్కడ ఆల్రెడీ మనం ఇచ్చాం సిస్టమ్ డాట్ అవుట్ డాట్ ప్రింట్ ఎల్ఎన్ ఆఫ్ I అని, I లో ఫస్ట్ టైం 1 ఉంది. సో ఆ 1 అనేది ఇక్కడ ఈ స్టేట్మెంట్ ద్వారా ప్రింట్ అయిపోతుంది. అంటే కండిషన్ చివరిలో చెక్ చేయబడుతుంది కాబట్టి ఫస్ట్ టైం ఇక్కడ ఏమైతే స్టేట్మెంట్స్ ఉన్నాయో అవి ఎగ్జిక్యూట్ అవుతాయి. తర్వాత I మైనస్ మైనస్ అన్నాం, అంటే 1 - 1 జీరో అవుతుంది, I లెస్ దాన్ ఆర్ ఈక్వల్స్ టు 10 అనేది మళ్ళీ ట్రో అవుతుంది అనమాట. అట్లీస్ట్ ఇక్కడ మనకు I లెస్ దాన్ వద్దు గ్రేటర్ దాన్ తీసుకుందాం. ఒకవేళ లెస్ దాన్ తీసుకుంటే ఏమవుతుంది అంటే ఇన్ఫినిటీ లూప్ లోకి వెళ్ళిపోయే అవకాశం ఉంటుంది. సో ఆల్వేస్ ట్రో అవుతుంది కాబట్టి అది మనకు ఇన్ఫినిటీ లూప్ లోకి వెళ్ళిపోతుంది. మనం ఇక్కడ ఏం చేసాం, I గ్రేటర్ దాన్ ఆర్ ఈక్వల్స్ టు 10 అయ్యేంత వరకు ఈ యొక్క I లో ఉన్న వాల్యూస్ ప్రింట్ చేయమని చెప్పాం. సో ఇక్కడ మనకు ఇంకా డిక్రిమెంట్ అయ్యి 1 అనేది 0 అయింది కాబట్టి ఈ కండిషన్ ఫాల్స్ అవుతుంది, వెంటనే లూపింగ్ అనేది ఎగ్జిట్ అవుతుంది అనమాట. సో ఆ విధంగా అట్లీస్ట్ 1 టైం అంటే 1 I లో 1 ఉంది, ఆ 1 ప్రింట్ అయిపోయి తర్వాత ఎగ్జిట్ అయిపోతుంది అనమాట. ఈ విధంగా డూ వైల్ అనేది మనము మన ప్రోగ్రామ్ లో జావా ప్రోగ్రామ్ లో ఉపయోగిస్తాం, యూజింగ్ డూ ఇస్ అ కీవర్డ్ అండ్ వైల్ ఇస్ అ కీవర్డ్ అండ్ బూలియన్ ఎక్స్ప్రెషన్ ఫైనల్ సెమీ కోలన్, అది డూ వైల్ లూపింగ్ ఇన్ జావా. తర్వాతది ఫర్ లూప్. ఇక్కడ మనం వైల్ అండ్ డూ వైల్ రెండు కూడా మనం ఇందాక చూసామండి. ఇక్కడ ఏ లూపింగ్ స్టేట్మెంట్ అయినా 3 ఎక్స్ప్రెషన్స్ అవసరమవుతాయి అనమాట. ఏ లూపింగ్ అయినా కావచ్చు, అది వైల్ కావచ్చు, డూ వైల్ కావచ్చు, ఫర్ లూప్ కావచ్చు, 3 అనేటివి అవసరమవుతాయి. 3 అవి ఏంటి అని అంటే, ఫస్ట్ వన్ ఇనిషియలైజేషన్. ఇనిషియలైజేషన్ అనేది అవసరమవుతుంది, తర్వాత అది కండిషన్ అవసరమవుతుంది, తర్వాతది అప్డేషన్, ఏదర్ డిక్రిమెంట్ ఆర్ ఇంక్రిమెంట్ ఏదైనా కావచ్చు. ఈ 3 స్టేట్మెంట్స్ అనేవి అవసరమవుతాయి, మస్ట్ మ్యాండేటరీ అనమాట. అంటే అది ఏ ప్రోగ్రామ్ అయినా కావచ్చు, ఏ లూపింగ్ స్టేట్మెంట్ అయినా కావచ్చు, వైల్ లూప్ కావచ్చు, ఫర్ లూప్ కావచ్చు, లేకుంటే డూ వైల్ లూప్ కావచ్చు, ఈ 3 అవసరమవుతాయి. అయితే వైల్ లూప్ డూ వైల్ లూప్ లో ఏంటంటే అసైన్మెంట్ అనేది ఒక చోట చేస్తున్నాం,
కండిషన్ అనేది ఒక చోట ఇస్తున్నాం, తర్వాత అప్డేషన్ ఇంక్రిమెంట్ ఆర్ డిక్రిమెంట్ అనేది ఇంకో చోట మనం ఉపయోగిస్తున్నాం. సో ఇటు ఇట్లా ఉన్నప్పుడు మనం ఏదో ఒక స్టేట్మెంట్ అనేది మర్చిపోయే అవకాశం ఉండొచ్చు, లేకుంటే మ్యాండేటరీ ఈ మూడింటిని ఖచ్చితంగా ఇవ్వాల్సిన అవసరం ఉంటుంది అనమాట. ఈ వైల్ లూప్ లోను మరియు డూ వైల్ లూప్ లోను ఈ మూడింటిని ఖచ్చితంగా మనం ఉపయోగించి తీరాలి. సో అది ఆ విధంగా వైలు డూ వైలు ఉంటాయి. అదే మనకు ఫైనల్ ఫర్ లూప్ తీసుకున్నట్లయితే ఈ మూడింటిని కూడా మనము ఒకేసారి ఆర్గ్యుమెంట్స్ గా పాస్ చేయొచ్చు. అది ఫర్ లూప్ యొక్క మెయిన్ అడ్వాంటేజ్. అంటే ఒకే లైన్ లో మనం ఇనిషియలైజ్ చేయొచ్చు, కండిషన్ ఇవ్వచ్చు, అప్డేషన్ ఇవ్వచ్చు అనమాట. సో అది ఫర్ లూప్ లో ఉన్నటువంటి మెయిన్ అడ్వాంటేజ్. తర్వాత ఏంటంటే మనకు వైల్ లూప్ డూ వైల్ లూప్ లో ఈ మూడు కంపల్సరీగా మనం ఉపయోగించాలి. అదే వైల్ ఫర్ లూప్ లో అయితే 3 ఆప్షనల్ అనమాట. ఏదర్ ఇనిషియలైజేషన్ ఉపయోగించవచ్చు, లేదా కండిషన్ ఉపయోగించవచ్చు, లేదా అప్డేషన్ ఉపయోగించవచ్చు. ఈ మూడింటిలో ఏదో ఒకటైనా ఉపయోగించవచ్చు, లేదా ఏవైనా రెండు ఉపయోగించవచ్చు, లేదా ఏదో మూడింటిని ఉపయోగించుకోవచ్చు. నో ప్రాబ్లం. ఏదర్ ఏ ఓ రెండింటిని ఉపయోగించుకొని మనం ప్రోగ్రామ్ అనేది రాయవచ్చు అనమాట. సో ఆ విధంగా మనం ఇనిషియలైజేషన్ ఆల్రెడీ చేసేసాం. ఇప్పుడు ఇనిషియలైజేషన్ మరియు ఫర్ లూప్ లో అవసరం లేదు, జస్ట్ కండిషన్ అండ్ అప్డేషన్ ఉపయోగించుకోవచ్చు అనమాట. సో ఆ విధంగా ఫర్ లూప్ లో ఉన్నటువంటి అడ్వాంటేజెస్ వైల్ డూ వైల్ లూప్ లో కన్నా ఎక్కువ అడ్వాంటేజెస్ ఉంటాయి. తర్వాత మనం ఇనిషియలైజేషన్ ఏది కూడా మర్చిపోయే పని లేకుండా ఈజీగా ఒకే లైన్ లోనే మనం ఆర్గ్యుమెంట్స్ గా పాస్ చేయొచ్చు అనమాట. సో అది ఫర్ లూప్. సో ఇప్పుడు ఈ ఫర్ లూప్ యొక్క సింటాక్స్ ఎలా ఉంటుంది చూద్దాం. సింటాక్స్ ఫర్ ఇస్ ద కీవర్డ్. ఫర్ అనేది కీవర్డ్ అండి, బ్రాకెట్ బిగిన్. తర్వాత ఇక్కడ ఎక్స్ప్రెషన్ వన్, ఎక్స్ప్రెషన్ వన్ నే మనం ఇనిషియలైజేషన్ అనొచ్చు. సెమీ కోలన్ ఇవ్వాలి, కామా కాదు, సెమీ కోలన్. తర్వాత ఎక్స్ప్రెషన్ టూ, సెమీ కోలన్. ఎక్స్ప్రెషన్ త్రీ, బిగిన్. తర్వాత ఏమైతే స్టేట్మెంట్స్ ఉన్నాయో అవి స్టేట్మెంట్స్ టు బి ఎగ్జిక్యూటెడ్, ఎగ్జిక్యూట్ కావాల్సినటువంటి స్టేట్మెంట్స్ మనం ఇక్కడ డిక్లేర్ చేస్తాం. అవి స్టేట్మెంట్స్ ఫైనల్ గా ఎండ్ ఆఫ్ ద లూప్. సో ఇక్కడ ఎక్స్ప్రెషన్ వన్ అంటే ఇనిషియలైజేషన్ సూచిస్తుంది, ఎక్స్ప్రెషన్ టూ అంటే కండిషన్, ఎక్స్ప్రెషన్ త్రీ అనేది అప్డేషన్ మనకు ఉపయోగిస్తాం అనమాట. సో ఇక్కడ మనకు ఎక్స్ప్రెషన్ వన్ అనేది ఇనిషియలైజేషన్, ఎక్స్ప్రెషన్ టూ అనేది కండిషన్, ఎక్స్ప్రెషన్ త్రీ అనేది అప్డేషన్, మాడిఫైయింగ్ ఆఫ్ ద వాల్యూ, వాల్యూ యొక్క మాడిఫికేషన్. తర్వాత కండిషన్ ట్రూ అయితే స్టేట్మెంట్స్ అనేవి ఎగ్జిక్యూట్ అవుతాయి అనమాట. ఈ కండిషన్ ఎక్స్ప్రెషన్ టూ అనేది ఫాల్స్ అయితే స్టేట్మెంట్స్ ఏవి ఎగ్జిక్యూట్ కావు. ఇవి ఇవి ఉన్నా కూడా జస్ట్ ఇవి ఇనిషియలైజేషన్ అప్డేషన్ కోసమే. కండిషన్ ట్రూ అయితేనే స్టేట్మెంట్స్ అనేవి ఎగ్జిక్యూట్ అవుతాయి అనమాట. సో ఈ విధంగా ఫర్ లూప్ అనేది మనకు ఉపయోగపడుతుంది. ఇక్కడ ఏదో ఒక స్టేట్మెంట్ ఖచ్చితంగా ఇవ్వాలి. ఏ స్టేట్మెంట్ ఇవ్వకుండా మనం సెమీ కోలన్ సెమీ కోలన్ సెమీ కోలన్ మూడు సెమీ కోలన్లు ఇచ్చి బిగిన్ ఎండ్ విధంగా స్టేట్మెంట్స్ మనం ఇచ్చి రాసినట్లయితే అది ఇన్ఫినిటీ లూప్ లోకి వెళుతుంది అనమాట. సో ఖచ్చితంగా ఏదో ఒక ఎక్స్ప్రెషన్ ఇవ్వాలి, లేదా రెండు ఎక్స్ప్రెషన్స్ అన్న ఇవ్వచ్చు, లేదా మూడు ఇవ్వచ్చు. అట్లీస్ట్ వన్ ఈజ్ మ్యాండేటరీ. ఒకటి ఖచ్చితంగా ఇచ్చినట్లయితేనే ఈ యొక్క ప్రోగ్రామ్ అనేది మనకు ఎగ్జిక్యూట్ అయ్యే అవకాశం ఉంటుంది. సో దట్ ఈస్ ఫర్ లూప్. ఒక చిన్న ఎగ్జాంపుల్ చూద్దాం ఫర్ లూప్. ఇందాక రాసినటువంటిదే 1 to 10 నంబర్స్ అనుకోండి. 1 to 10 నంబర్స్ ప్రింట్ చేయడం ఫర్ లూప్. ఫర్ బిగిన్, ఐ అనే వేరియబుల్ తీసుకున్నాం అండి. ఇక్కడే డైరెక్ట్ గా మనం తీసుకోవచ్చు. ఐ ఈక్వల్స్ టు 0 or 1 మన ఇష్టం. ఐ లెస్ దాన్ 10, ఐ ప్లస్ ప్లస్. మనం 0 తీసుకున్నాం కాబట్టి లెస్ దాన్ సరిపోతుంది, ఈక్వల్ టు అనేది అవసరం లేదు. బిగిన్ సిస్టమ్ డాట్ అవుట్ డాట్ ప్రింట్ ఎల్ఎన్ ఆఫ్ ఐ, ఐ మనం ప్రింట్ చేస్తాం జెండ్ అనమాట. సో అది ఫర్ లూప్. ఫర్ ఐ ఈక్వల్స్ టు 0, ఐ లెస్ దాన్ 10, ఐ ప్లస్ ప్లస్, సిస్టమ్ డాట్ అవుట్ డాట్ ప్రింట్ ఎల్ఎన్ ఆఫ్ ఐ ఎండ్ అనమాట. సో అది ఫర్ లూప్. యూజింగ్ దిస్ ఫర్ లూప్ వీ కెన్ ఇంప్లిమెంట్ దీస్ కైండ్ ఆఫ్ ఆపరేషన్స్. ఇలాంటి ఆపరేషన్స్ మనము ఈజీగా ఇంప్లిమెంట్ చేయడానికి ఫర్ లూప్ అనేది ఉపయోగిస్తాం. ఇక్కడ దిస్ ఈస్ ఇనిషియలైజేషన్, కండిషన్, దిస్ ఈస్ అప్డేషన్. సో ఇక్కడ మళ్ళీ మనము సపరేట్ గా ఇనిషియలైజేషన్ సపరేట్ గా మనము అప్డేషన్ వేరే చోట ఇవ్వాల్సిన అవసరం లేకుండా ఒకే లైన్ లోనే మనము ఈ మూడింటిని ఇవ్వచ్చు అనమాట. సో దట్ ఈస్ అబౌట్ ఫర్ లూప్. ఇవి మూడింటిని మనము లూపింగ్ స్టేట్మెంట్స్ అని అంటాం. ఈ లూపింగ్ స్టేట్మెంట్స్ మనకి ఎందుకు ఉపయోగిస్తాం అని అంటే ఇటరేటివ్ స్టేట్మెంట్స్ ని ఎగ్జిక్యూట్ చేయాలన్నప్పుడు వీ కెన్ యూజ్ దీస్ 3 లూపింగ్ స్టేట్మెంట్స్.
నెక్స్ట్ ఏంటంటే క్వశ్చన్ స్ట్రింగ్ మెథడ్స్ ఇన్ జావా. స్ట్రింగ్ మెథడ్స్ జావాలో స్ట్రింగ్ మెథడ్స్ ఏమున్నాయి? వెరీ ఇంపార్టెంట్ ఇది. స్ట్రింగ్ మెథడ్స్, లూపింగ్ స్టేట్మెంట్స్, ఇవన్నీ కూడా ఈ చాప్టర్ నుంచి అట్లీస్ట్ 2 క్వశ్చన్స్ మనకి ఈజీగా అవుతాయి. సో నెక్స్ట్ ఎక్స్ప్లెయిన్ స్ట్రింగ్ మెథడ్స్ ఇన్ జావా. ఇక్కడ ఏంటంటే మనకు జావాలో ఉన్నటువంటి స్ట్రింగ్ మెథడ్స్, మనకు సిలో స్ట్రింగ్ హ్యాండ్లింగ్ ఫంక్షన్స్ అని అంటాం, ఇక్కడ స్ట్రింగ్ మెథడ్స్ అని అంటాము. సో ఏంటి స్ట్రింగ్ మెథడ్స్ అంటే, డైరెక్ట్ గా స్ట్రింగ్ మీద ఏమైనా ఆపరేషన్స్ ని పెర్ఫామ్ చేయడానికి వీ కెన్ యూస్ స్ట్రింగ్ మెథడ్స్ అనేవి మనం ఉపయోగిస్తాం. అంటే 2 స్ట్రింగ్స్ ఈక్వలా కాదా, లేకుంటే ఒక స్ట్రింగ్ నుంచి ఇంకో స్ట్రింగ్ లోకి కాపీ పేస్ట్ చేయడం, తర్వాత స్ట్రింగ్ కంపారిజన్ చేయడం, తర్వాత స్ట్రింగ్ యొక్క లెంగ్త్ ని మనం కనుక్కోవడం, లెంగ్త్ ఆఫ్ ద స్ట్రింగ్, ఈ విధంగా మనకు స్ట్రింగ్ ని లోయర్ కేస్ నుంచి అప్పర్ కేస్ లోకి మార్చడం, అదే విధంగా అప్పర్ కేస్ నుంచి లోయర్ కేస్ లోకి మార్చడం. స్ట్రింగ్ అంటే గ్రూప్ ఆఫ్ క్యారెక్టర్స్ ఎన్క్లోజ్డ్ ఇన్ డబుల్ కోట్స్, ఆల్రెడీ డిస్కస్ చేసాం 2 మార్క్స్ లో. ఆ యొక్క క్యారెక్టర్స్ యొక్క కలయికనే మనం స్ట్రింగ్ అని అంటాము. సో ఈ స్ట్రింగ్ అనేది మనకు డైరెక్ట్ మన నేమ్, ఇవన్నీ కూడా స్ట్రింగ్స్ లాగా ట్రీట్ చేయబడతాయి. సో ఆ స్ట్రింగ్స్ ని మనం మాడిఫై చేయడానికి, స్ట్రింగ్స్ మీద ఏదైనా డిఫరెంట్ ఆపరేషన్స్ ని పెర్ఫామ్ చేయడానికి వీ కెన్ యూస్ దీస్ స్ట్రింగ్ మెథడ్స్ అనేవి మనం ఉపయోగిస్తాం. అది మనం ఫస్ట్ వన్ టు వన్ చూస్తా వెళ్దాం. టు లోయర్ కేస్ ఆఫ్, ఇది ఫస్ట్ వన్ అండి. సెకండ్ వన్ టు అప్పర్ కేస్ ఆఫ్, థర్డ్ వన్ replace of B. equals ignore case of. Fifth one, trim off. Sixth one, length off. So, ఇంకొన్ని మళ్ళీ డిస్కస్ చేద్దాం ఈ తుడిపేసి. సో టు లాయర్ కేస్ ఆఫ్, ఇక్కడ మనకు ఇది మెథడ్ అండి. మెథడ్ కి మనం ఆర్గ్యుమెంట్ ఖచ్చితంగా పాస్ చేయాలి. సో ఈ టు లాయర్ కేస్ ఆఫ్ అనే మెథడ్ కి మనం ఏ ఆర్గ్యుమెంట్ అయితే పాస్ చేస్తామో, అంటే ఇక్కడ ఈ బ్రాకెట్స్ లో మనం పారామీటర్ ని మనము ఆర్గ్యుమెంట్ అని అంటాము. సో రాసేటువంటి ఎలిమెంట్ ని, సో ఆర్గ్యుమెంట్ ఏదైతే పాస్ చేస్తామో ఆ యొక్క స్ట్రింగ్ ని లోయర్ కేస్ లో కన్వర్ట్ చేస్తుంది. ఆల్రెడీ లోయర్ కేస్ లో ఉంటే సేమ్ రిజల్ట్ అనేది అవుట్పుట్ గా వస్తుంది. ఇప్పుడు అప్పర్ కేస్ లో ఉన్నట్లయితే లోయర్ కేస్ లో కన్వర్ట్ అయ్యి మనకు అవుట్పుట్ అయ్యి డిస్ప్లే అవుతుంది అనమాట. తర్వాత అది టు అప్పర్ కేస్ ఆఫ్, ఈ టు అప్పర్ కేస్ అంటే లోయర్ కేస్ ఇది వైస్ వెర్సా, మీరు చూసినట్లుగానే లోయర్ కేస్ లో ఉంటే అప్పర్ కేస్ లోకి మారుస్తుంది, లేదు అప్పర్ కేస్ లోనే మనం ఇచ్చామంటే యాజ్ ఇట్ యాజ్ యూజువల్ గా అది అవుట్పుట్ అనేది డిస్ప్లే చేస్తుంది. తర్వాత రీప్లేస్, ఇది వెరీ ఇంపార్టెంట్. మనకు ఎంఎస్ ఆఫీస్ లో మనం ఇలాంటి ఆపరేషన్స్ అన్నిటి మనం చేస్తూ ఉంటాం. ఎంఎస్ ఆఫీస్ లో మనం చేస్తూ ఉంటామండి, చేంజ్ కేస్ అని, తర్వాత రీప్లేస్, ఫైండ్, గో టు ఇలాంటివన్నీ మనము ఈ యొక్క వర్డ్స్ ఏవైతే ఉన్నాయో ఆ వర్డ్స్ ని రీప్లేస్ చేయడం, లేదా లెటర్స్ పర్టికులర్ లెటర్స్ ని రీప్లేస్ చేయడం, విధంగా మనము రాస్తూ ఉంటాం. అంటే ఈ ఆపరేషన్స్ అన్ని ఎంఎస్ ఆఫీస్ లో ఎంఎస్ వర్డ్ లో చేస్తూ ఉంటాం ఇవన్నీ. సో అవి ప్రోగ్రమాటికల్ గా మనం ఎలా చేయాలంటే ఈ మెథడ్స్ ద్వారా మనం ఇంప్లిమెంట్ చేయొచ్చు. సో ఎంఎస్ ఆఫీస్ కావచ్చు, ఎంఎస్ వర్డ్ కావచ్చు, ఇవన్నీ కూడా ఒక అప్లికేషన్ ప్రోగ్రామ్. ఈ యొక్క అప్లికేషన్ ని, అప్లికేషన్ ప్రోగ్రామ్స్ ని డెవలప్ చేయడానికి వీ కెన్ యూస్ దీస్ కైండ్ ఆఫ్ ప్రోగ్రామింగ్ లాంగ్వేజెస్ అనేవి మనం ఉపయోగిస్తాం అనమాట. తర్వాత ఈక్వల్స్ ఇగ్నోర్ కేస్, వెరీ ఇంపార్టెంట్. చూడండి ఇక్కడ ఈ ఇగ్నోర్ కేస్ అంటే అది క్యాపిటల్ స్మాల్ ఉన్నా కూడా నాట్ ఈక్వల్ అని చెప్పి మనకి అవుట్పుట్ వస్తుంది అనమాట. సో అలా కాకుండా అది ఈక్వల్, ఒకే పదాలైనా, ఈ స్మాల్ లెటర్స్ అయినా క్యాపిటల్ లెటర్స్ అయినా లెంగ్త్ ఒకటే అయినా కాకుండా కూడా మనకు ఆ యొక్క 2 స్ట్రింగ్స్ ఈక్వలా కాదా అని మనకు అవుట్పుట్ రావాలి అని అంటే, అటువంటి సందర్భంలో వీ కెన్ యూజ్ ఈక్వల్స్ ఇగ్నోర్ కేస్ ఆఫ్ అనే యొక్క మెథడ్ ని మనం ఉపయోగిస్తాం. తర్వాత ట్రిమ్ ఆఫ్, ఇక్కడ మనం ట్రిమ్ అంటే ఏంటంటే
ఒక పర్టికులర్ స్ట్రింగ్ లో నుంచి రెండు లెటర్స్ ని డెలీట్ చేయడం అనమాట. అది మనకు ట్రిమ్ అని అంటాము. సో ఆ యొక్క లెఫ్ట్ ట్రిమ్, ఆర్ ట్రిమ్, లెఫ్ట్ ట్రిమ్, ఎల్ ట్రిమ్ అని అంటాము. సో విధంగా ఒక పర్టికులర్ లెటర్స్ ని డెలీట్ చేయడానికి, పర్టికులర్ స్ట్రింగ్ లో నుంచి లెటర్స్ ని డెలీట్ చేయడానికి యూ కెన్ యూజ్ ట్రిమ్ ఆఫ్ అనేది మనం ఉపయోగిస్తాం. ఫైనల్ గా లెంగ్త్ ఆఫ్ అంటే మనం ఇచ్చిన స్ట్రింగ్, ఇన్పుట్ ఇచ్చిన స్ట్రింగ్ ఎన్ని అక్షరాలు కలిగి ఉంది, ఎన్ని లెటర్స్ ఉంది అని కనుక్కోవడానికి లెంగ్త్ ఆఫ్ అనే ఒక మనము మెథడ్ ని ఉపయోగిస్తాం. సో ఇవి మళ్ళీ ఒకసారి చూడండి. టు లోయర్ కేస్ అంటే అప్పర్ కేస్ నుంచి లోయర్ కేస్ లో కన్వర్ట్ చేస్తుంది ఆల్ఫాబెట్స్ ని. తర్వాత అప్పర్ కేస్ అంటే లోయర్ కేస్ ఆల్ఫాబెట్స్ ని అప్పర్ కేస్ లోకి కన్వర్ట్ చేస్తుంది. తర్వాత రీప్లేస్ అంటే ఇక్కడ మనం ఏదైతే పదం ఇచ్చామో మొదటి పదము రెండవ పదంతో రీప్లేస్ చేయబడుతుంది అనమాట, రీప్లేస్ ఆఫ్ మెథడ్. తర్వాత ఈక్వల్స్ ఇగ్నోర్ కేస్ అంటే కేస్ తో అంటే అప్పర్ కేస్ కావచ్చు లోయర్ కేస్ కావచ్చు అది సంబంధం లేకుండా రెండు ఈక్వలా కాదా అని తెలుసుకోవడానికి ఈక్వల్ ఇగ్నోర్ కేస్ అనేది మనం ఉపయోగిస్తాం. ఫిఫ్త్ వన్ ట్రిమ్ ఆఫ్ అనేది లెటర్స్ అనేది రైట్ సైడ్ నుంచి లేకుంటే లెఫ్ట్ సైడ్ నుంచి మనకు ట్రిమ్ కట్ చేయడానికి వీ కెన్ యూజ్ ట్రిమ్ ఆఫ్ అనేది ఉపయోగిస్తాం. ఫైనల్ వన్ లెంగ్త్ ఆఫ్ టు ఫైండ్ ద లెంగ్త్, హౌ మెనీ క్యారెక్టర్స్ ఇన్ యర్ స్ట్రింగ్ అని కనుక్కోవడానికి లెంగ్త్ ఆఫ్ అనేది మనం ఉపయోగిస్తాం. సో ఇవి కాకుండా ఇంకా కొన్ని ఉన్నాయి చూద్దాం, అవి చూద్దాం. ఇప్పుడు లెంగ్త్ ఆఫ్ concat of substring of index of string value of variable. ఇది ఆల్రెడీ డిస్కస్ చేసాం మనం లెంగ్త్ వరకు. తర్వాత కొన్ని మెథడ్స్ ఉన్నాయి. కన్కాటినేషన్ అంటే రెండు స్ట్రింగ్స్ ని జాయిన్ చేయడం, కన్కాటినేషన్ అని అంటాం. సబ్ స్ట్రింగ్ అని అంటే ఒక పెద్దగా ఉన్నటువంటి స్ట్రింగ్ లో నుంచి ఇంకొక సబ్ స్ట్రింగ్ ని మనము డివైడ్ చేయడం అనమాట, అది సబ్ స్ట్రింగ్ అని అంటాం. అంటే స్ట్రింగ్ ఇన్ ఏ అనదర్ స్ట్రింగ్ అంటే స్ట్రింగ్ లో నుంచి కొన్ని పదాలని తీసుకుని కొత్త స్ట్రింగ్ ని తయారు చేయడం అది సబ్ స్ట్రింగ్ అని అంటాము. సో అలాంటి సబ్ స్ట్రింగ్స్ ఎన్ని ఉన్నాయి అలాంటి కౌంట్ కూడా మనం ఇక్కడ కనుక్కోవచ్చు యూజింగ్ ఇండెక్స్ ఆఫ్ అనే, ఇండెక్స్ అనే ఒక మెథడ్ ద్వారా మనము అలా ఫైండ్ అవుట్ చేయొచ్చు అనమాట. ఇండెక్స్ ఆఫ్ అనే మెథడ్ ఏ అంటే ఒక స్ట్రింగ్ లో ఏ అనేది ఏ పొజిషన్ లో ఉంది అని కనుక్కోవడానికి ఇండెక్స్ అనే మెథడ్ ని మనం ఉపయోగిస్తాం. ఆల్రెడీ అర్రే చెప్పినప్పుడు ఇండెక్స్ అనేది చెప్పండి. అర్రే యొక్క ఇండెక్స్ ఆల్వేస్ స్టార్ట్స్ విత్ 0, 0 తో స్టార్ట్ అయ్యి తర్వాత హాఫ్ 0, హాఫ్ 1, హాఫ్ 2 అలాగా ఇంక్రిమెంట్ అవుతూ వెళ్తుంది. ఎక్కడైతే పర్టికులర్ లెటర్ మనం ఇక్కడ ఇన్పుట్ ఇచ్చామో ఆ యొక్క పొజిషన్ ని కనుక్కోవడానికి వీ కెన్ యూజ్ ఇండెక్స్ ఆఫ్ అనేది మనం ఉపయోగిస్తాం. తర్వాత స్ట్రింగ్ వాల్యూ ఆఫ్ వేరియబుల్ అంటే పర్టికులర్ వేరియబుల్ లో ఏం స్ట్రింగ్ ఉంది అని కనుక్కోవడానికి we can use this method, string value of variable, particular variable అంటే మనం స్ట్రింగ్ టైప్ ఆఫ్ వేరియబుల్ ఏదైనా వాల్యూని స్టోర్ చేసుకోవడానికి మనం డైరెక్ట్ గా స్టోర్ చేయం. వీ కెన్ యూజ్ వేరియబుల్స్ అనేవి మనం ఉపయోగిస్తాం అనమాట. సో ఆ వేరియబుల్స్ లో ఏం వాల్యూ ఉంది, ఇంటీజర్ వాల్యూ స్ట్రింగ్ ఏం స్ట్రింగ్ ఉంది అని కనుక్కోవడానికి ఈ మెథడ్ ని మనం ఉపయోగిస్తాం, స్ట్రింగ్ వాల్యూ ఆఫ్ వేర్. సో ఇవన్నీ మనము స్ట్రింగ్ మెథడ్స్ అని అంటాం. డీటెయిల్ గా నోట్స్ లో ఇంకా నీట్ గా ఉంది, నోట్స్ లో మీరు ఫాలో అవ్వచ్చు. సో అక్కడ ఎలా ఉపయోగిస్తారు ఏమి అని, ఇక్కడ S1 డాట్ అలాగే ఇచ్చారు, అది కన్ఫ్యూజ్ కావాల్సిన అవసరం లేదు. మెథడ్స్ యొక్క ఏంటి ఎందుకు ఉపయోగిస్తారని తెలుసుకుంటే ఇక్కడ S1 అనేది ఎందుకు ఇచ్చారంటే ఒక స్ట్రింగ్ S1 క్రియేట్ చేసి ఆ S1 ద్వారా ఎలా కాల్ చేయొచ్చు అని చెప్పి అక్కడ ఇచ్చారు. సో అది కన్ఫ్యూజ్ కావాల్సిన అవసరం లేదు. సో అది ప్రోగ్రమాటికల్ గా చూద్దాం అది కూడా ఎలాగా ఉంటుంది అనేసి. సో ఇక్కడ ఈ మెథడ్స్ అన్ని ఎలా ఉపయోగించాలి అనేది మనం తెలుసుకుంటే చాలు. సో ఇవన్నీ స్ట్రింగ్ మెథడ్స్ అని అంటాము. ఈ స్ట్రింగ్ మెథడ్స్ లో మనకు లెంగ్త్ ఆఫ్, తర్వాత కన్కాటినేషన్, టు అప్పర్ కేసు, టు లోయర్ కేసు, తర్వాత ఇవన్నీ సబ్ స్ట్రింగ్, ఇండెక్స్, స్ట్రింగ్ వాల్యూ, ఇవన్నీ స్ట్రింగ్ మెథడ్స్ ఇన్ జావా, జావాలో ఉన్నటువంటి స్ట్రింగ్ మెథడ్స్. ఓకే, తర్వాత క్వశ్చన్ ఏంటంటే స్ట్రింగ్ బఫర్ క్లాస్ ఇన్ జావా.
స్ట్రింగ్ బఫర్ అంటే బఫర్ బఫర్ అని అంటే ఏంటి అని అంటే టెంపరరీ స్టోరేజ్ ఏరియా టెంపరరీ స్టోరేజ్ ఏరియా ప్రాసెస్ కోసం టెంపరరీగా స్టోరేజ్ ఏరియాని రిజర్వ్ చేసుకుంటే దట్ మెమరీ ఈజ్ కాల్డ్ యాజ్ అ బఫర్ ఏరియా అంటాం సో ఆ బఫర్ ఏరియా మీద డిఫరెంట్ ఏన ఆపరేషన్స్ ని పెర్ఫామ్ చేయడానికి వీ కెన్ యూస్ బఫర్ క్లాసెస్ రెడీ 2 మార్క్స్ లో కూడా మనం డిస్కస్ చేసాం ఆ క్లాసెస్ స్ట్రింగ్ బఫర్ క్లాసెస్ నాట్ ఓన్లీ బఫర్ క్లాసెస్ స్ట్రింగ్ బఫర్ క్లాసెస్ లేదా మెథడ్స్ స్ట్రింగ్ బఫర్ క్లాసెస్ ఆ క్లాసెస్ లో మనం ఏ మెథడ్స్ ఉపయోగించవచ్చు అనేది క్వశ్చన్ ఇక్కడ స్ట్రింగ్ బఫర్ క్లాసెస్ ఓకే ఈ ఏమున్నాయి అనేది వన్ బై వన్ చూద్దాం ఇక్కడ బఫర్ అంటే ఏంటి అని అంటే ఒక స్ట్రింగ్స్ ని టెంపరరీగా స్టోర్ చేసుకునే ఒక మెమరీ ఏరియాని మనము బఫర్ అని అంటున్నాం బఫర్ అని అంటున్నాము సో ఈ బఫర్ అనేది మనకు స్ట్రింగ్స్ ని ఎలా కాల్ చేయాలి బఫరింగ్ లో ఉన్నటువంటి స్ట్రింగ్స్ ని ఎలా కాల్ చేయాలి అనేది ఈ బఫర్ క్లాసెస్ మెథడ్స్ ద్వారా మనం కాల్ చేస్తాం అపెండ్ అపెండ్ ఆఫ్ అనేది ఒక క్లాస్ మెథడ్ తర్వాతది స్ట్రింగ్ బఫర్ ఇన్సర్ట్ బఫర్ ఇన్సర్ట్ ఆఫ్ ఐ కామా జే I comma value and I comma value third one string buffer delete of I comma j తరువాతది int length of that's it string buffer reverse string buffer reverse string buffer reverse of ఇది చాలు మనకు పెద్దగా ఇక్కడ మిగతా అన్ని మనం ప్రోగ్రామాటికల్ గా తెలుసుకోవచ్చు ఓకే ఇక్కడ ఏంటి బఫర్ స్ట్రింగ్ బఫర్ అండి బఫర్ అంటేనే టెంపరరీగా వాల్యూస్ స్ట్రింగ్ టైప్ ఆఫ్ వాల్యూస్ ని స్టోర్ చేసుకుని ప్రాసెస్ చేసే ఒక మెమరీ ఏరియాని మనము బఫర్ అని అంటాం బఫర్ లో ఏ వాల్యూస్ అయినా మనం స్టోర్ చేసుకోవచ్చు ఇక్కడ పర్టికులర్ గా మనము స్ట్రింగ్స్ గురించి మాట్లాడుతున్నాం కాబట్టి స్ట్రింగ్ బఫర్ క్లాసెస్ ఆర్ స్ట్రింగ్ బఫర్ మెథడ్స్ అని మనము గురించి డిస్కస్ చేస్తున్నాం కాబట్టి దిస్ బఫర్ ఏరియా కెన్ స్టోర్ స్ట్రింగ్ వాల్యూస్ సో అపెండ్ ఆఫ్ అంటే ఆల్రెడీ ఒక స్ట్రింగ్ అనేది ఆల్రెడీ ఉన్నది మనం స్టోర్ చేసాం ఆ స్ట్రింగ్ కి తర్వాత ఎండింగ్ లో ఇంకొక స్ట్రింగ్ ని యాడ్ చేయాలి లేదా ఇంకొక లెటర్స్ ని యాడ్ చేయాలంటే యూ కెన్ యూజ్ అప్ అండ్ ఆఫ్ ఫర్ ఎగ్జాంపుల్ మనం టైప్ చేస్తుంటాం అండి టైపింగ్ అనేది చేస్తూ ఉంటాము ఎంఎస్ వర్డ్ లో ఒక లెటర్ ఏదైనా మనం మర్చిపోయాము అది లాస్ట్ లో మర్చిపోవచ్చు మిడిల్ లో ఎక్కడైనా మర్చిపోవచ్చు సో లాస్ట్ లో మర్చిపోయాం అక్కడ అటు అపెండ్ చేస్తాం అనమాట అంటే జస్ట్ బ్యాక్ స్పేస్ ప్రెస్ చేసో డెలీట్ ఏదో ఒకటి ప్రెస్ చేసి మనము ఏ లెటర్ ఏదైతే మిస్ అయిందో ఆ లెటర్ ని టైప్ చేస్తుంటాం అనమాట అది అపెండ్ అంటే చివరి పొజిషన్ లో యాడ్ చేయడం ఆ స్ట్రింగ్ యొక్క చివరి పొజిషన్ లో వాల్యూని ఇన్సర్ట్ చేయడమే మనం అపెండ్ ఆఫ్ అని అంటాం అపెండ్ అని అంటాం తర్వాతది స్ట్రింగ్ బఫర్ ఇన్సర్ట్ ఆఫ్ ఐ కామ వాల్యూ అంటే పర్టికులర్ పొజిషన్ లో ఇందాక మనం డిస్కస్ చేసాం కదా ఒక మనం ఎంఎస్ వర్డ్ లో ఏదో ఒక టైప్ చేస్తున్నాం పదం అనేది మధ్యలోనో మిడిల్లోనో ఎక్కడో చోట ఒక పదం అనేది మనం ఒక లెటర్ అనేది ఇవ్వడం మర్చిపోయినాము లేదా మిస్ అయిపోయింది అది ఇవ్వాలి అని అన్నప్పుడు మనము ఈ యొక్క స్ట్రింగ్ బఫర్ ఇన్సర్ట్ ఆఫ్ ఐ కామా వాల్యూ అనే మెథడ్ ద్వారా స్ట్రింగ్ లోకి ఎక్కడైతే ఆ పదం ఇన్సర్ట్ కావాలో ఆ యొక్క లెటర్ అనేది అక్షరం ప్లేస్ లో పర్టికులర్ పొజిషన్ లో మనం ఈ వాల్యూని ఇన్సర్ట్ చేయొచ్చు అనమాట సో అది స్ట్రింగ్ బఫర్ ఇన్సర్ట్ ఆఫ్ తర్వాత అది స్ట్రింగ్ బఫర్ డిలీట్ ఆఫ్ ఐ కామా జే అంటే ఐఎన్ఏ స్ట్రింగ్ లో జేత్ ఎలిమెంట్ ని మనం డిలీట్ చేయబోతున్నాం అనమాట అంటే స్ట్రింగ్ ఒక పెద్ద స్ట్రింగ్ ఉంది అనుకున్నాం క్లాస్ ఏ అనుకుందాం క్లాస్ లో ఏ అనేది లేదా మనకి ఇక్కడ ఇంకొక ఎస్ అనేది వచ్చేసింది సిఎల్ఏ ఎస్ఎస్ఎస్ ఈఎస్ వచ్చింది సో ఈ ఎస్ ని డిలీట్ చేయాలి మనం సో పర్టికులర్ పొజిషన్ 1 2 3 4 5 6
సిక్స్త్ పొజిషన్ లో ఈ ఎస్ అనేది ఉంది. సో ఈ యొక్క సిక్స్త్ పొజిషన్ ని జే తెలియజేస్తే ఐ అనేది స్టార్టింగ్ ఈ స్ట్రింగ్ యొక్క స్టార్టింగ్ పొజిషన్ నుంచి తెలియజేస్తుంది అనమాట. సో సిక్స్ లో ఎస్ ఉంది, ఆ ఎస్ ని డెలీట్ చేస్తాం. సో ఆ విధంగా స్ట్రింగ్ బఫర్ డెలీట్ ఆఫ్ ఐ కమా జే. తర్వాత ఇంట్ లెంగ్త్ ఆఫ్ యొక్క స్ట్రింగ్ ఎన్ని లెటర్స్ ఉంది, 7, 8 లెటర్స్ ఉంది. సో ఈ లెంగ్త్ ని కనుక్కోవడానికి స్ట్రింగ్ యొక్క లెంగ్త్ ని మనం ఇన్స్టెంట్ గా కనుక్కోవడానికి వీ కెన్ యూజ్ ఇంట్ లెంగ్త్ ఆఫ్ అనే యొక్క బఫర్ క్లాస్ మెథడ్ ని మనం ఉపయోగిస్తాం. తర్వాతది స్ట్రింగ్ బఫర్ రివర్స్ ఆఫ్. చూడండి, మనం ఏదైనా స్ట్రింగ్ ఇక్కడ ఆర్గ్యుమెంట్ గా పాస్ చేస్తే అది రివర్స్ చేసేస్తుంది అనమాట. యాక్చువల్ గా మనము పాలిండ్రామా ఆర్ నాట్ కనుక్కోవడానికి ప్రోగ్రామ్ అనేది రాస్తూ ఉంటాం. బిగ్ లైన్స్ ఆఫ్ ప్రోగ్రామ్ అనేది మనం రాస్తూ ఉంటాం ఒక నెంబర్ కనుక్కోవడానికి. అదే క్యారెక్టర్ ని కనుక్కోవాలంటే చాలా కష్టం అవుతుంది కదండి. సో ఆ విధంగా ఆ క్యారెక్టర్ ని ఒక స్ట్రింగ్ ని ఇంప్లిమెంట్ చేసి ఆ స్ట్రింగ్ ని మళ్ళీ మనం రివర్స్ చేయాలంటే మోర్ నెంబర్ ఆఫ్ కోడింగ్ అనేది అవసరమవుతుంది. కానీ ఇక్కడ మనకు జావాలో స్ట్రింగ్ బఫర్ రివర్స్ అనే ఒక మెథడ్ ద్వారా మనం ఈజీగా ఏం చేయొచ్చు, స్ట్రింగ్ ని రివర్స్ చేసుకోవచ్చు అనమాట. సో అది స్ట్రింగ్ బఫర్ రివర్స్ ఆఫ్ అనే క్లాస్ ఆర్ మెథడ్ ని మనం ఉపయోగిస్తాం. కాకుండా ఇంకా కొన్ని మెథడ్స్ ఉన్నాయి, అవి మనము డిస్కస్ చేద్దాం. కానీ వెరీ ఇంపార్టెంట్ స్ట్రింగ్ బఫర్ క్లాసెస్ ఆర్ మెథడ్స్ ఏవి అంటే ఇవి మనము ముఖ్యంగా చెప్తాం అనమాట. అప్ అండ్ ఆఫ్ స్ట్రింగ్, బఫర్ ఇన్సర్ట్ ఆఫ్ స్ట్రింగ్, బఫర్ డిలీట్ ఆఫ్, ఇంట్ లెంగ్త్ ఆఫ్ స్ట్రింగ్, బఫర్ రివర్స్ ఆఫ్. సో బఫర్ లో ఏమున్నాయి ఆ వాల్యూస్ రివర్స్ అవుతాయి అనమాట. సో అది స్ట్రింగ్ బఫర్ క్లాసెస్ అని అంటాం. ఓకేమా? ఓకే, మనకు